దీర్ఘకాలికంగా ఉన్నటువంటి జలుబు దగ్గు తగ్గించడానికి ఆయుర్వేదంలో ఒక చక్కని చిట్కా ఉంది. అదేంటంటే తుమ్మి ఆకులను ఒక 4-5 తీసుకొని మంచిగా నూరి పేస్ట్ లాగా చేసుకొని దానికి ఒక 1/2 టీ స్పూన్ మిరియాల పొడిని కలిపి మంచిగా మిశ్రమాన్ని అంతా కూడా కలిపేసేసి మనకి బఠానీ గింజంత సైజుగా పరిమాణం తయారు చేసుకొని రోజు ఉదయం సాయంత్రం 2 పూటల ఒక 4-5 రోజులు ఖచ్చితంగా తీసుకున్నట్లయితే మనకి జలుబు దగ్గు నుంచి చాలా ఉపశమనం కలుగుతుంది. అలానే మనకి అవి క్రానిక్ ప్రతిశాయ అంటారు, అంటే సైనసైటిస్కి దారి తీయకుండా ఎంతో ఉపయుక్తంగా ఉంటుంది. సో ఎవరైతే ఈ దీర్ఘకాలికంగా బాధపడుతున్నారో ఈ జలుబు దగ్గు నుంచి వారందరూ కూడా ఈ చిట్కాని పాటించండి. ఒకవేళ ఇంకా ఎక్కువ కాలంగా ఉంటే మీరు కనీసం ఒక 10 రోజుల వరకు కూడా వాడచ్చు. ఈ చిట్కాని పాటించండి, జలుబు దగ్గు నుంచి మీరు ఉపశమనం పొందండి.